আচ্ছা, যারা আপনারা দাঁড়ানো আছেন, অনুগ্রহপূর্বক চলে আসেন। আর যদি আসতে ভালো লাগে না, get out, no disturb here, এখানে ডিস্টার্ব করবেন না। যে ওয়াজো আয় না, বসে না, মসজিদো যায় না, নমাজ পড়ে না, আল্লাহর লগে সম্পর্ক বুঝা যাইব নি? যে কাছে আসে না, যে কাছে বসে না, ভালোবাসা আছে বলে সে কথা মানায় না। ঠিক না, ঠিক না? আজকের ওয়াজ মহফিলো আল্লাহর পক্ষ থাকি সিকিউরিটি ফোর্স, ফিরিস্তার special party, photographer লইয়া আইছইন, মেশিন ফিট করিয়া বইতাছইন। আমরার ওয়াজ মহফিলর ফটো তুললা মাদ্রাসা সহকারে, এক কপি ফটো আল্লাহর আরশে আজিমো পৌঁছাইবা, আর এক copy photo Medina মনোয়ারাত নবীজির রওজাত পৌঁছাইবা। লাভ অইছে না ক্ষতি অইছে? Love is heaven, heaven is love. প্রেমের পবিত্র শিখা চিরদিন জ্বলে, স্বর্গ হতে আসে প্রেম, স্বর্গে যায় চলে। ঠিক না, ঠিক না? আপনারা আমার বায় চাইবা, আমি চাইমু নি আপনারার বায়? নেগেটিভ পজিটিভ মিল থাকতে অইবো। আমরা সবে মিল্লা চাইমু আল্লাহর বায়দি গুনা মাফির উদ্দেশ্যে, আর আল্লাহ চাইবা আমরার বায়দি রহমতর দৃষ্টিতে। ঠিক না, ঠিক না? মাগরিব হালে মস্ত, পাদশাহ মালে মস্ত, খুবরুইয়া নাজে মস্ত, আশিকরা দিদারে মস্ত, বাগ মস্ত, জাগ মস্ত, গুঞ্চায়ে বুলবুল মস্ত, পীর মস্ত, মীর মস্ত, জুমলেগি বাজার মস্ত। ওগুরে লাঠি দুইটা বাড়ি দে, ওগুরে, ওগুরে, ও। হায়, হায়। উবাইতে আছে নাই নো। হায় রে হায়, ইতা মাতিস না তুই। ও। ইনো কেউ দাঁড়াইবেন না, আপনারা আসেন। ও মুরব্বি, ইনো বইতাছ নে? তো কি নাই, বকি নাই। নাম মুরব্বি। মুসলমানের বাড়িতে তকি দিতে শরম করে। হাছা না মিছা? আইল খাইটা তুমার মাঝে অনো নেগি। আর অবাই না ডেইল দেয় পানি দেখবার। আর গর হুইরা ধরে হনকে বাধা অনো। শুকাইয়া। কদিন বাদে আবার গিয়া বাজারো শুকায়। ঠিক না, ঠিক না? সকালবেলা ঘুম থাকি উঠছে, মুখ ধুইছে না, লাগাইছে আকিস বিড়ি, ধুমা উড়ের। আর ইবায় পেশাবে টনটনি করে, কিতা করতো? বারইয়া পেটিকুটরে চেইন কইয়া উবাইয়া ছাড়ি দিছে। ওবায়ও ধুমা, হবায়ও ধুমা। মোবাইলে মাসে ডা লাগাইছে হতো, কটা চালাইছে। ইগু পেশাব করছে না সেনাইছে? সেনায় গরুরে না মানষে? ইটা কি জাত গরু? শিক্ষিত গরু, কলেজ স্টুডেন্ট। সেনা লিখছে। ঠিক না, ঠিক না? গুরুস্থানো গেলে ফিরিস্তা অকলে লোহার গর্দাদি যখন অবায় দিবা, চুপ বেটার বেটার দেখাইবা, হবায় আর চুপ তো হুনবে, বাইশ অইবো কিলা। উল্লু ফুকের ফাঁকায় আছে উলা দিত চায়, ফেসা চাচায় লাগাল পাইলে মুরমুরি দেখায় রে, বাইঙ্গন সার বেলকি বুঝা দায় রে। এ তোর বাড়ি কই? ইনো আইতে নাই নি? সব আয়, উবাইলে 100 টাকা দিবে, আয়। হবায় যায়, হবায় যায়, ইবে আইতো নাই। লোকর অবাসাও। গরিব তার হালে দেওয়ানা, ধনী তার মালে দেওয়ানা, বাদশা তার স্টেট লইয়া দেওয়ানা। আর আল্লাহর প্রেমিক আল্লাহর প্রেমে দেওয়ানা, পীর সাব মুরিদানে দেওয়ানা। পীর আছইন নি আমরার দেশো? জটা শাহ, মোটা শাহ, ফান্দান শাহ, ফিকদান শাহ, গুঙ্গুর শাহ, বাইঙ্গন শাহ। জটা মোটা রাইখা যুদি পীর অওয়া যাইতো, মেলামেলি সবার আগে পীর অইতো। গাত গুত কইরা যুদি পীর অওয়া যাইতো, গালু ব্যাঙে সবার আগে পীর অইতো। লাল কাপড় গুঙ্গুর দিয়া পীর অওয়া যাইতো, দৌড়ের গুলা সবার আগে পীর অইতো। গান গায় বগলে সিফাত লইয়া একটা বাজার, ইটার নাম না ডুগডুগি, বর্তমানে ইটার নাম গিটার। তুই চিনস না, ইটার নাম গিটার, আধুনিক নাম। ইটাত বাড়ি দিলে কিতা কয়? কয়, "বাপ্পুত, বাপ্পুত, বাপ্পুত, বাপ্পুত।" কয়, "বাপে পুত।" গান গায়, উরুস দেয় আমসই। বেটা বেটিন জমা কইরা লেম দিলাইবা ইলিমে আইয়া, এগুলি পীর সাব। কয়, "শুনো মমিন মুসলমান, বেশি বেশি গাঞ্জা টানো। ও শুনো মমিন মুসলমান, বেশি বেশি গাঞ্জা টানো। বেহেস্তেতে সবই পাইবা, গাঞ্জা পাইতায় নায় রে।" কত বড় শয়তান দেখছো নি? আর আরো লাগি আছে ভান্ডারি। কয়, "বাবা ভান্ডারি, লাইন ছাড়া চলে না রেলগাড়ি। আগে চলে ভান্ডারি, পরে চলে গাঞ্জারি।" গাঞ্জা খায়, ঠিক না? ঠিক না? গানে দেশ পাগল অইগেছে। আচ্ছা, ঘটনাটা কিতা লক্ষ্য করো। বাদশা ইউসুফ জুন্নওয়াস, হকল দেশো বাদশা আছইন না নি? আগে আছিল আমেরিকার ডব্লিউ বুশ, ইগুরে ইরাক জুতা চালান দেওয়াইছইন, কে দিছইন? জুতা চালান দেওয়াইছইন। নমরুদে খুদাই দাবি করছিল, লেংলা মশা নাকেদি হারাইয়া জ্বালা ছুটাইছইন। মশা লেংলা অইলো lieutenant general, brigadier সৈন্য আছে। ঠিক না, ঠিক না? Hello, my dear friend, sit down. No disturb here. Come, come. চলতো নি ভাইয়াই? হাছা কওনি? লক্ষ্য করো, বাদশার দেশো গণক আছিল। গণক চিনো নি? নাও চুরি, গরু চুরি, ওইটা কয় ওগু গণক। গণক বুড়া অইগেছে। মানুষ একবার বুড়া অইন না নি? আয়নাদি মুখ দেখইন না ঠেং দেখইন বা? মুখের গঠন যায় না দেখা যদি না হয় আয়না। চুলদাড়ি ভালো লাগে না যদি অয় রে পাকনা। চুলদাড়ি পাকলে ভালা লাগে না, ঘরো তালজাল লাগি যায়। বেটিয়ে কইবা, "আমরা ঘরো বুড়া বাড়িত না।" আর যেন যা মানষে ডাকে চাচা, ও চাচা হবায় ওর, না ভাইসাব ডাকে। তাহলে চুলদাড়ি যারা পাকছে কোন ক্লাসো? চাচার ক্লাস। এর বাদে জ্বালা ছুটবো, দাঁত পড়বো, এর বাদে আন্ডারগ্রাউন্ড। লামা খাজি মাটির তলে। আজ ভি জানা, কাল ভি জানা, জানা এক দিন হোয়েগা। আজ ভি মরনা, কাল ভি মরনা, মরনা এক দিন হোয়েগা। ও কেগু বেটা উবা, 100টা টেকা লইয়া আয়। 100 টেকা দিয়া উবা। না, আর উবাইতো না, বই গেছে। Very good. 3 ইঞ্চি 9 ফুট। এই ইনো কে কে উবা, সব পারি আইও। একজন উবাইতে নাই। লক্ষ্য করো, গণকে কয়, "বাদশা, বুড়া অইগেছি, কুনদিন মরি যিমুগি।" আমরার দেশো ফুয়াইন জোয়ান থাকতো বেজে বেতালা কারবার। কলির যুগের ফুলাফাইন, বাপে ডাকলে কয় বিড়ি খাই, মারে ডাকে কুটনি বুলি, বউরে ডাকে সোনার চান। কলির যুগের কথা রে, ছেলে থাকে রাজাই বেটে, বাপরে দেখে তারে। শ্বশুর আইলে মুরুগ খাবায়, বাপে খাবায় বুটের ডাইল। ঠিক না, ঠিক না? আমরা সুনামগঞ্জেদি আর একটা আছে, ফাগলা বাজার আছে না নি? আগর গর গর দি গর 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 দরবাজা রে ফাগলা, বাপে পুতে ঝগড়া কইরা কইয়া গেছইন আগলা। ঠিক না, ঠিক না? এবার তো দুইগু মুসলমান নি? মুসলমান অইলে আইও, এই হিন্দু অইলে ভাগো, গেট আউট। উবাইতে নাই কেন আজকে? মাশাআল্লাহ, আমরা মহফিল ভর্তি। আর আইও না, মানুষ বেশি, এক 10 জন আইও, জাগা নাই। আমরার দেশো আল্লাহু আকবর জুড়ে না, ইলেকশন অইলে খেঁচা দেয়। কয়, "জিতিল রে জিতিল, লেন্টন জিতিল, আরো জুরে জিতিল, বগ্গে সগ্গে।" কয়, "অমুক ভাইর চরিত্র ফুলের মতো পবিত্র।" ঠিক না, ঠিক না? অমুক ভাইর চরিত্র ফুলের মতো পবিত্র, নমাজ পড়ে না এক অক্ত। হাছা না মিছা? আর আমরার দেশো, "My dear friend, the long time no send any call. খালি গান গায়, কয়, "আইলায় না রে বন্ধু।" অউ দুঃখে তার জান বাঁচে না। কুরআন, হ্যাঁ, ফুলের গেরান। ফুল ফুটে বাগানে, ফুল ফুটে কুনানো? ফুল ফুটে বাগানে, প্রেম হয় গোপনে, কুরআন মানো জীবনে, বেহেশত পাবে মরণে। প্রেম গোপনে কিলা? চুপে চুপে উঠো তুমি রাইত যাইতে চলিয়া, জায়নামাজে করো জিকির আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবের তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবের তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ইনো এখালি উবা কিতা? এখালি ইনো উবা কিতা করি আইছস নি? আজকু ফিটা দিমু। আইলে আ, নাইলে হইরা যা। সব মানুষ বলছইন, হে বইতো চায় না। মুসলমানের ফুয়া। মাটির বাড়ি, মাটির ঘর, মাটির হবে বিছানা। আইছি একা, যাইব একা, সঙ্গে তো কেউ যাবে না। বাবা গেছেন, দাদা গেছেন, সবাই যাচ্ছেন চলিয়া। আদরেরও সন্তান যাবে, আব্বায় আব্বা ডাকবে না। কাফনের কাপড় পরাইবে, এ কাপড় তো থাকবে না। ধনী থাকো, গরিব থাকো, আজরাইল কাউকে ছাড়বে না। ঠিক না, ঠিক না? চৌমুহনী রাস্তা, চৌমুহনী। চাইর রাস্তা এখানো মিলিত অইছে, অউ রাস্তাবাদি মানুষ মার্কেটো টাউনো যায়। বাংলাতে কয় চৌমুহনী, আর ইংরেজিতে কয় four point. Four point. অউ ফোর পয়েন্টো বড় বাঘ একটা আইয়া বইতাছে। বাঘ কেউরে মানবো? মুল্লা উল্লা মানবো? জ্বালা ছুটাইলিবো গেলেউ। মুল্লা আছইন না নি? তুল্লা আছইন নি? কইতাম নি? আচ্ছা। তারা দুই ভাই, এক বেটার দুই ফুয়া। বড়গু থাকে সৌদিত। 5 বছর আইছে, লাম্বা পাঞ্জাবি, টুপ-উপ লাগাইয়া, রুমাল উমাল। অখন বাড়িত আওয়ার পরে চাইরো বায়দি চক্কর দে, মানষে খালি সালাম দেইন, "আসসালামু আলাইকুম।" করম আলী ভাই, বালা নি বেটা, কুন দিন আইছো? চা খাও। এ কয়, "না, সময় নাই।" চতুর্দিকে চক্কর দে, মানষে খালি সম্মান। তার হুরু ভাইয়ে কয়, "বড় ভাইসাব, যে আল্লায় যে ইজ্জত দিছইন, পাঞ্জাবিটাও দিয়া কতদিন লাগাইতাম, দেখলাম নে কিলা লাগে।" মানে পাঞ্জাবি ইটা খুলে না হে, রাইত খুলে সকালে লাগাই দে। 2 মাস পরে আরো দিন গেছে গি হউর বাড়ি। জোহরর বাদে জিকায়, "ভাবি, ভাইসাব কই?" বুলে, "গেছইন গি আমরার বাড়ি।" বুলে, "আজকু আইবা নি?" বুলে, "না, 2 দিন বাদে।" "ভাবি, পাঞ্জাবি রুমাল কিতা করছইন?" বুলে, "অউ থুইয়া গেছইন।" এখন মাশাআল্লাহ, চান্সো টিকেট। এ আত পাও ধুইয়া পাঞ্জাবি লাগাইছে, রুমাল উমাল মাথাত দিয়া চলা শুরু করছে মুখ ঘুরিয়া। মানষে খালি সালাম দিরা, "ও করম আলী ভাই, চা খাইয়া যাও।" এ খালি আর দিনা করে। চাইরোবায় চক্কর দের গাউয়ে গাউয়ে, আর এ খালি আসে, কয়, "কারবার তো ভাইসাবর মাঝে কুন্তা না, কারবার তো দেখি পাঞ্জাবিত।" ঠিক না, ঠিক না? অনে আসরের আজান অইগেছে মসজিদো। মসজিদ 1.25টার বেড়া ভাঙ্গারিঙ্গা আগে। অনে হে কয়, "অত লম্বা পাঞ্জাবি লইয়া আমি রৌডো উবাই থাকি সড়কো। মানষে নমাজ থাকি বেড়া জুতা দিলাইবা আমারে, জুতা চালান।" হে আত পাও ধুইয়া গিয়া মসজিদো হামাই গেছে। মসজিদো যা গিয়া উঠছে। মসজিদর মতল্লি কইন, "করম আলী ভাই।" বুলে, "কিতা?" বুলে, "ইমাম সাব বাড়িত নাই।" বুলে, "তউ?" বুলে, "আসরের নমাজ খান পড়াইলাও।" হে কয়, "মতল্লি সাব, পাঞ্জাবি ইটা আমার নায়। তুমারটা আনছো নু বালা, পড়াইলাও।" হে কয়, "আল্লাহ, পাঞ্জাবি লাগাইয়া যে বিপদো পড়ছি। আল্লাহ, যতদিন আমি দুনিয়াত বাঁচমু, পাঞ্জাবি আর না।" অনে মসজিদর হকলেও কইরা, "পড়াইলা বেটা।" অনে হে চিন্তা করে, আসরের নমাজ আছে, অসুবিধা নাই, কুন্তা তো আর পড়া লাগতো নায়। মুয়াজ্জিনে ইকামত দিছইন, হে গিয়া আল্লাহু আকবর কইয়া খাড়া অইছে। রেকাত বাইন্দা দুন ফান করের, কেমনেদি যাইতো বারইয়া। অনে চিন্তা করে, দাঁড়াইয়া যুদি যাই ধইরা পিটিলিবা। রুকুত যাইতাম, ও সইজদাত গিয়া যেতা করি করমু। আল্লাহু আকবর কইয়া রুকু, সামি আল্লাহ কইয়া উঠছে। আল্লাহু আকবর কইয়া সইজদা, ইমাম সাবর কান্দা ভাঙ্গা আছিল, বারইয়া হবায় গেছে। বারইয়া দেখো আল্লাহ পাঞ্জাবি আর না। সইজদা দিতে দিতে হুরুতাইন এগুর লগে আরগু মাতন ধরছে। সইজদার মাঝে তারা কইতে, "আজকু কি জাত নমাজ বেগুন তো বুঝি।" হুরুতার মাত হুনিয়া আরো মুরব্বি আছলা সইজদাত তারার হাইরে। তারা কইন, "বেটাইন, হুরুতাইন নমাজো মাততো না, মাততো পারে না।" আরো দুগু কইন, "চাচায় দেখি মাতো।" আরো জনে উঠিয়া কয়, "মুসল্লিয়ানে কেরাম।" তারা সইজদাত কয়, "কিতা অইছে?" কয়, "ইমাম নাই।" হকলে উঠিয়া কইন, "অত লম্বা পাঞ্জাবি দে। ইগু মুল্লা না টুল্লা?" বুঝিয়া রাখো, খালি লম্বা পাঞ্জাবি দেখলে মুল্লা কইও না। কন্ডিশন লাগবো না নি, ইলিম লাগবো। ঠিক না, ঠিক না? চউখ কটা? আচ্ছা, কও চাই, একটা চউখ দিলা যদি কপালো অনো, আর একটা করেদি, তে আগেরটা অইলো নে হেডলাইট, আর করেরটা অইলো red light, signal বাত্তি। আর নাক যুদি দিলাইতা নাভির গেছে, তো পয়লা আইনে অনো টেস্ট করা লাগলো নে অফিসো। দুইটা চউখ আল্লায় অনো ফিটিং করছইন। রাত্রে ঘুমাইবার সময় চউখ লাগানি লাগে নি আত দি? এমনেই লাগে। সকালবেলা ঘুম থাকি উঠিয়া চাবি দি খুলা লাগে নি? এমনেই খুলে। যেটা এমনে লাগে, এমনে খুলে, ইটার নাম অটোমেটিক। তা অইলে আমরার বডির মাঝে অটোমেটিক আছে নি? মিলন যখন হবে তখন মুকান সেথায় থাকবে না, লা-মুকানের মাঠে যাবে মুকান সেথায় পাবে না। নূরের বাগান খুইলা দিবে, নূর ছাড়া আর দেখবে না। নূরের কুঠায় লুকাইবে, তোমাকে কেউ পাবে না। আমরার দেশো অইন্য লাইন। কয়, "রূপের দেশের রূপের কইন্যা, রূপের জাদু এনেছি, ইরান তেরান পার হইয়া আজ বাংলাদেশে এসেছি।" কয়, "বুরকা নাকি ছাড়তে বলে, ঘুরতে বলে রাস্তাময়, ঘুমটা খানি খুলতে বলে, বসতে বলে সব সভায়। কিছুদিন পর বলবে ওরা নাচতে হবে রাজসভায়, দিন কতক পর বলবে ওরা বেশ্যাগিরির দোষ কোথায়, মানব পশুর থাকবে না বেশ স্বৈরাচারীর যন্ত্রণায়।" অনে দেবতা পূজা চলছে, মুসলমানরা কররা। কাপড়ের দোকানো দেখছো নে দেবতা উবা করা, 3 পিস, 4 পিস লাগাইয়া থইছইন। কয়, "আল্লাহ তুমি বাঁচাইও, পারো না তে ভগবানে সাহায্য করিও।" দিছে না নি বা? ইমান রইছে নি? মুশরিক। যাক, এখন বাদশায় কয়, "আব্দুল্লাহ, তোরে মারিলিমু আমি।" বলে, "তুই মারতে পারতে নায়।" বলে, "কাইল মারমু।" বলে, "মার।" আজকু দিছে 15 জন navy force. Navy force চিনো নি? পানির যে সাগরো আর্মি অকল থাকইন, জাজো, সাগর পারা দেইন। আব্দুল্লারে নিয়া সাগরো ফালাইয়া যাতাইয়া মারো। 15 জনে লইয়া যা সাগরে নিয়া, এখন আব্দুল্লাহ তোরে আমরা ধরমু। ধরতায় নি? বলে, "আমি মন্ত্র পড়িলাই।" বলে, "পড়িলা।" লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। ধরো। অনে 15 জনে ধরিয়া আব্দুল্লারে যাতা মারে পানিত। আব্দুল্লার কোমর থাকি নিচেদি যায় না, বোম্মাতি বাই যায়। যাতাইতে যাতাইতে 15 গুর দতা উঠি গেছে। হ্যালো, হ্যালো, হে, তকি লাগাই না বে, মুসলমানের ফুয়াইন নি তোরা, আইও। জলদি আও, যাই তো। এলে উপায় রাখতো না, আস না। হে বাউটা, তোর বাড়ি কুনানো? আইছে ওয়াজো সইজদা দি চক্কর দে। ওয়াজো আইতে রাজি নায়। তিনও আইছো শোনে। লক্ষ্য করো। এখন মানুষ জানে, মাতো না তো? ইলাও দি ঘোষণা দেওয়া যায়, আগামী শুক্রবারে জুম্মার বাদে গু মিয়া সাবরে জকিগঞ্জ জবো করা অইবো। মানুষ জানে? কত বেটিনও যাইবা, "চল গো বইন, দেখিয়া আই, মোল্লা জবো দেখছি না, গরু জবো দেখছি।" আছি ক জাত বাংলাদেশো? তিন জাত। ক জাত? মুস্কি আছি, গুয়ামুরি আছি, আর 3 নম্বর মসজিদর মা টাটা আছি। মসজিদর মা টাটা আছি, কিলা কইতাম নি? বুড়া বেটার জালা উলা ছুটি গেছে, দাঁত পড়ি গেছে, বেটা তসবি লইয়া গেছইন নি মসজিদো। বুলি বইছইন অনো, ফুলি বইছইন অনো, পানের তালি থইছইন অনো, টেলিভিশন লাগাইছইন অনো। অইছে না নি? মায়ে ঝিয়ে খায় পান, মসজিদের মার প্রেমের গান।